جب سارا عالم سوتا ہے۔ জোরে হন সুবহানাল্লাহ। ایک درد ہمارا روتا ہے، جب سارا عالم سوتا ہے، اس درد محبت کی صدقے اب ذکر نبیاں ہوتا ہے۔ شكرا يا ربي، شكرا، هديت قلبي، شكرا. ন মাইত্তে লাইগ্যো। ইয়ান জানন দরকার নাই নি? নবীরে মেরাজ কিল্লাই গরাই দে? প্রত্যেকটা জিনিসর পিছনে এক্কান এক্কান হারন আছে। মাইক দিয়ে, মাইকর উদ্দেশ্য অইলদে, মাইকর হারন অইলদে আওয়াজ অন। লাইট দিয়ে দে, ফঅর অইবল্লা। তো নবীরে খোদায় কিল্লাই মেরাজ গরাইল? ইয়ান যদি আলোচনা গইত্তো চাইলে, আঁরা তো বা ছোড আলেম। যেদ্দুর কিতাব আঁর নজরিয়তত ফইরগি, 39খান হারনে আল্লায় নবীরে মেরাজ গরাইয়ে। জোরে হন সুবহানাল্লাহ। হন হারন? 39খান। হন হারন? 39খান। এর ভিতরে এক্কান অইলদে আল্লায় কোরআন শরীফত ফরমাদ্দে, إن الله اشترى من المؤمنين أنفسهم وأموالهم بأن لهم الجنة। জোরে হন সুবহানাল্লাহ। আরেক্কানা জোরে হন। আরো জোরে হন। আল্লায় ফরমাদ্দে, إن الله اشترى, নিশ্চয় নিশ্চয় আঁই আল্লাহ কিনি ফেলাই। কি গরি ফেলাই দি? তো হতাত্তুন, হাত্তুন কিনি? আল্লায় ফরমাদ্দে, من المؤمنين, ইমানদার অলত্তুন কিনি ফেলাই। আল্লায় ইমানদার অলত্তুন কি কিন্নো? আল্লায় ফরমাদ্দে, أنفسهم وأموالهم। ইমানদার অলর জান, ইমানদার অলর সম্পদ যিন আছে, এগিন বেগ্গিন আঁই আল্লায় কিনি ফেলাই। بأن لهم الجنة। ইয়ানর বিনিময়ে আঁই আল্লাহ ইমানদার অলরে জান্নাত দিয়ুম। জোরে হন সুবহানাল্লাহ। আঁরার জান হনে কিনি ফেলাইয়ে দে? আল্লাহ। কইছে নামাজ দে, জান হনে কিন্নে দে? মাল হনে কিন্নে? আল্লাহ। তো আল্লাহ এগিন কিনল কি? ইনর বিনিময় কি দিবি? আল্লায় ফরমাদ্দে, بأن لهم الجنة। ইয়ানর বিনিময়ে আঁই আল্লাহ তোরা বন্দা অলরে জান্নাত দিয়ুম। জোরে হন সুবহানাল্লাহ। কিনিয়ে হন? আল্লাহ। বেচিয়ে হন? আঁরা। বেচিয়ে হন? আঁরা। তো বেচিয়ের কিনিয়ের মাঝদি সম্পর্ক গরি দে দে একজন মাঝদি থায় না? ন মাইত্তে লাইগ্যোন দে। থাকে। থায় না? থাকে। মনে গরন, অনরার এডে যদি হনো উগ্গা মাইয়া যদি হনিক্কা চা দে, মাঝদি উগ্গা কিতা? উকিল ন থায়? উকিল থাকে। মাইয়াফুয়ার প্রস্তাব যেত্তে দে, মাইয়াফুয়ার প্রস্তাব যেত্তে আইবো অউর ভিতরত্তুন সর্বপ্রথম মাইয়াফুয়ার গার্ডিয়ান, জামাইর বড় বাড়ি, জামাইর অবস্থান, এগিন চাইবাল্লাই যায় না? অনরা ইক্কে ইক্কে চাইতে লাইগ্যোন বা হতা ন। এক্কানা আর ইক্কে খিয়াল গরন, চলা চলে। আল্লাহ বলে দিয়ে তোমারা ইয়া নবী সালাতু। মাইয়াফোয়ার অউর বংশর অবস্থান, অউর ঘরবাড়ি ইন কেন আছে, জামাই ইবা হদ্দুর কোয়ালিটি, এগিন চাইবাল্লাই মাইয়ার বড় গার্ডিয়ান জামাইর বড় যায় না? যায় না? মাইয়াফোয়া যাদে না গার্ডিয়ান যাদে? গার্ডিয়ান যাদে। তইলে আঁরার জানমাল এগিন কিন্নে দে হনে? ইবা তো মাঝে ডিস্টার্ব না করি। ইন বউত বড় দুঃখ। চলো জনে। চাইতে, আর সব জন ভাই কেমন? چاہتی ہے میرے دل کو تمام، نہ بولے دیا تمہارا یا نبی صلاۃ۔ তো গার্ডিয়ান যাইয়েরে চাই, জামাইর বড় অবস্থা টবস্থা কেন আছে নাই, হন্ডিল্লা ঘরবাড়ি কেন, জামাই কেন, এগিন কি গার্ডিয়ানে চায় না মাইয়াফোয়ায় চায়? আঁরার উম্মত অলর গার্ডিয়ান হন? আল্লাহ ন? উম্মত অলর গার্ডিয়ান হন? আঁর নবী। আল্লাহ হদ্দে, হাবিব, অনর উম্মতর আঁই জানমাল কিনি লইয়্যি, ইয়ানর বিনিময়ে আঁই অনর উম্মতরে বেহেশত দিয়ুম। তো অনে নবী অইলেন দে উম্মতর মালিক, অনর উম্মতরে হন্ডিল্লা বেহেশত দিয়ুম, ইয়ান এক্কেনা অনে নবী, আঁই মেরাজর রাতিয়া আঁই নিজর চোগে এক্কেনা চাই যন। সুবহানাল্লাহ। এতল্লাই নবীরে কি বানাইয়্যে? নবীরে কি গরাইয়্যে দে? মেরাজ। ইয়ান এক্কান হারন। 2 নম্বর। আসমানত্তু জমিনে এদ্দিন হইজ্জা বাইজ্জে। হনে বাইজ্জে? আসমানে, আসমানে, জমিনে। আসমানে হদ্দে আঁই দামি, জমিনে হদ্দে, ন মাতর দে। আঁরার এডে হইজ্জা আছে না? আছে তো। অনর ফটিয়ার ন তাইলেও বা আঁরার বাঁশখালীত আছে বেশি। অনর এলাকা কম, কিন্তু আঁরার এলাকা বেশি। আসমানত্তু জমিনে হইজ্জা বাইজ্জে। জমিনে হদ্দে আঁই শ্রেষ্ঠ। আসমানে হদ্দে, জমিনে ফুছার গরেদ্দে আসমানত্তুন, তুই কেনে শ্রেষ্ঠ? হদ্দে আঁর আসমানর মাঝে তুই খিয়াল গরিস, আল্লাহ সূর্য দিয়্যে, চান দিয়্যে, হাজার হাজার তারা দিয়্যে, কিন্তু আঁই আসমানর মাঝে যেন্ডিল্লা আছে, তুই জমিনত এন্ডিল্লা হনো জিনিস ন মাতর দে। চান সূর্য জমিনত আছে না? তারা জমিনত আছে না? জমিনে হদ্দে, আসমান, তুই ইয়ান দেইলি দিনি। আঁরে কে খিয়াল গরিস? তোত্তুন আসমান আছে, আসমানত চান আছে, সূর্য আছে, তারা আছে, কিন্তু আঁই জমিনর বুকুত হাজার হাজার নদী নালা আছে, ফুকুর আছে, সাগর আছে, আর আল্লাহ তৈয়ার গরি গিয়ে দে হাজার রকমর গাছ-গাছালা আছে, জোরে হন সুবহানাল্লাহ। আঁই তোত্তুন বারা হম ন। আসমানে আবার যুক্তি দিয়ে, হদ্দে আঁই তোত্তুন বারা দামি। কেনে? হদ্দে আঁই আসমানর বুকুত ফেরেশতা অলর কাবা বাইতুল মামুর আছে। কি আছে দে? ন মাতর দে, কি আছে দে? বাইতুল মামুর। যেডে হাজার হাজার ফেরেশতা অলে রাইত দিন 24 ঘন্টা আসমানত আল্লাহর ঘর ইয়ানত বন্দা অলে খোদারে ডাকে। জোরে হন না সুবহানাল্লাহ। বন্দা মানি হন? ফেরেশতা। ফেরেশতা অলে খোদারে ডাকে। জমিনে হদ্দে তুই ইয়ান দেইলি দিনে হদ্দে। তইলে তুই এবার খিয়াল গর। তোর হাছে বাইতুল মামুর আছে, তুই এতাল্লাই বেশি দামি। কাবা হোয়ান? ন মাতর দে। ফেরেশতা অলর কাবা হোয়ান? এক্কান। তুই আঁই জমিনে তুই খিয়াল গরিস। তোত্তুন কেবলা আছে দে এক্কান, কিন্তু আঁই জমিনত্তুন কেবলা আছে দে দুইয়ান। জোরে হন সুবহানাল্লাহ। এক্কান অইয়ে দে খানায়ে কাবা, আরেক্কান অইয়ে দে বাইতুল মুকাদ্দাস। কাবা হোয়ান? মুসলমানর হ কাবার অনুসারী? দুই কাবা। আঁর নবী মক্কাত্তুন মদিনা শরীফ হিজরত গরি যাই 16 অইতে 17 মাস বাইতুল মুকাদ্দাস উজু অইয়েরে নামাজ ফইজ্জে। জোরে হন সুবহানাল্লাহ। তোত্তুন হোয়ান? কিন্তু আঁত্তুন হোয়ান? আসমান নিচে ফইজ্জে। আসমান আঁর চোগে মুগে ফন্না দেখি দিয়ে ডাক, তোল্লাই তোর বাইত্তার ন। তুই এক্কান খিয়াল গরিস আছে। আঁই আসমানত খোদায় বেহেশত তৈয়ার গরি রাইক্যে। কি তৈয়ার গরি রাইক্যে? হুর গেলমান অল তৈয়ার গরি রাইক্যে। হডে? বেগ্গুন হডে? ন মাতো দে, বেগ্গিন হডে? জমিনে তো দে, এ আসমান, তুই বেহেশত লইয়েরে ফখর গইত্তে লাইগ্যোস, বেহেশত লইয়েরে গর্ব গইত্তে লাইগ্যোস। এ আসমান, তুই জানি রাখ, তোর বেহেশতর ধুলা হডে? বেহেশতর ধুলা তো আঁই জমিনর বুকত। জোরে হন সুবহানাল্লাহ। আরেক্কানা জোরে হন। স্টেজর দাম তো হতে, যেতে কিতা? কইছে না মাত্র তো? ধুলা ছাড়া স্টেজর দাম আছে না? তুই অইলি যে স্টেজ, তুই স্টেজর মালিক, কিন্তু আঁই জমিন ধুলার মালিক। ধুলা তো আঁই জমিনর ভিতর। আঁর নবী, জোরে হন সুবহানাল্লাহ। রসুলর হতা যেত্তে হইয়্যে আসমান হল্লারে নিচু গরি ফেলে। আসমান আর ন মাতে। এদিনত্তুন এতে আসমান খোদার হাছে ফরিয়াদ গরেদ্দে, ও খোদা, যেই নবীর নুরানি কদম ফেলাইয়েরে তুই জমিনরে দামি গইজ্জুস, এই নবী উগ্গানা আঁই আসমানত আনি, আঁই আসমানরে উগ্গানা দামি গর। আরেক্কানা জোরে হন। আসমানর আরজু পূর্ণ গরিবাল্লাই আল্লায় নবীরে কি গরাইয়্যে? ইয়া হারন হোয়ানি? কইছে না মাত্র? হারন হোয়ানি? 3 নম্বর। সালাতুন ইয়া ہم قرآن بتوصیف محمد بر نازل چه گویم وصف احمد۔ সালাতুন ইয়া 3 নম্বর হারন। তফসিরে রুহুল মাআনিত আইস্যে দে, আঁর নবী একদিন রাতিয়ে ঘুম যার, আরাম গরের বিছানাত। সৈয়দনা জিবরিল, রাইত যেত্তে নিশি নিশি অইয়্যে, জিবরিল আইস্যে। আইয়েরে আঁর নবীরে ঘুমত্তুন তুইল্যে। তুলিয়েরে মদিনা শরীফর এক্কান খোলা মাঠত আঁর নবীরে নিগিয়ে। হতা খুব খিয়াল গইজ্জো। হন মাঠত নিগিয়ে দে? খোলা মাঠত। আস্তে আস্তে হইতে বুঝি ফেলবে। আঁর নবীর যেতুক্কুন উম্মত কিয়ামত ফইয্যন্ত আইবো, সমস্ত উম্মত বেগ্গুন, উম্মত অলর রুহ মাঠ ইয়ানত একত্রিত গইজ্জে। এক্কানা জোরে ন হইবান না, সুবহানাল্লাহ। একত্রিত গরি আঁর নবী দেহের দে আঁরা অধিকাংশ উম্মত দুজখি। কি আঁরাত্তুন গুনাহ আছে না? ন মাতর দে। গুনাহ আছে না? বেশি আছে না কম? বেশি। অনরাত্তুন কম অইলেও অবা, আঁত্তুন বেশি। আঁর মনে লদ্দে, আঁই যতিক্কিন গুনাহ গইর্গি, ইন আসমান জমিনর মাঝদি ঠাল দিলেও আঁর মনে লদ্দে আইট্টু, এতিন গুনাহ নিজে নিজে। রসুলে দেহের দে, উম্মতত্তুন গুনাহ বেশি। বেশি উম্মত দুজখত যাবে। আঁর নবী উম্মত অলর গুনাহ দেখি সরকার হু গরি হাঁদি উইট্টে। হাঁদি উডি ডাকে, জিবরিল, আঁই নবী দেইক্কি আঁর উম্মত বেশি বেশি গুনাহ গরের, যিয়ানর কারণে উম্মতত্তুন জাহান্নামত যা ফরিবো। ও জিবরিল, এই উম্মতরে দুজখত্তুন বাঁচাইবার হনো ফথ আছে না? ইয়ান এক্কা আঁই নবীরে জানাই দও, জোরে হন সুবহানাল্লাহ। জিবরিলে হদ্দে, রসুল, ফথ আছে। ইয়ান অইলদে, অনে যুদি রাইতর তিন ভাগর এক ভাগ ঘুম ন যন, রাইতর তিন ভাগর এক ভাগ। অনর তিন ভাগর এক ভাগ উম্মতরে খোদায় বেহেশত দিবো। জোরে হন সুবহানাল্লাহ। আর যুদি অনে অর্ধ রাইত ঘুম ন যন, তইলে অনর অর্ধেক উম্মতর গুনাহ মাফ গরি খোদায় কি দিবো? বেহেশত দিবো। আঁর নবী দিল, জিবরিল, আঁই নবী যুদি সারা রাইত ঘুম ন যাইলে কেন অইবো? তহন জিবরিল দিয়ে ডাক, রসুল, অনে যুদি সারা রাইত ঘুম ন যন দে, অনর সমস্ত উম্মতর জীবনর গুনাহ মাফ গরি খোদায় অনর উম্মত অলরে জান্নাত দান গরিবো। জোরে হন সুবহানাল্লাহ। আঁর নবী জিবরিলরে হদ্দে, জিবরিল, তুঁই সাক্ষী থাকো। আজিয়া অইতে শুরু গরি যতদিন আঁই নবী দুনিয়াত থাইক্কুম, হনো রাতিয়া 1 মিনিটল্লাই আঁই নবী নুরানি ফিট মুবারক জমিনত ন বাজাইয়ুম। কেন জোরে ন হইবা না? দরকার অইলে আঁই হষ্ট গরিয়ুম, তো উম্মত হডে যাইতো ন দিয়ুম। রসুল হাঁদের দে হারাল্লা। আহা, সহিহ বুখারীত আইস্যে হাদিস। মা আয়েশা ফরমাদ্দে, এদিন আঁর নবী এশার ফরদি হানা ফিনা হাই, উজু বানাই জায়নামাজ বিছাই, এমন ভাবে রসুলে হাইন্দে দে, হাত্তা ওয়ারিমাত কাদামাহু, রসুলর নুরানি থুর মোবারক ফুলি যিতো। আরেক্কানা জোরে হঅ না। হাঁদের দে হারাল্লাই? আহা। ایک درد کا مارا روتا ہے، جب سارا عالم سوتا ہے۔ জোরে হন সুবহানাল্লাহ। ایک درد کا مارا روتا ہے، جب سارا عالم سوتا ہے۔ اس درد محبت کی صدقے اب ذکر نبیاں ہوتا ہے۔ صلاۃ دنیا۔ রসুল সারা রাইত হাঁদে। তো নবী হাঁদিলে খোদাত্তুন ভালা লাইবো না? ন মাতর দে। ভালা লাইবো না? কেন, নবীর লই খোদার লই বন্ধুত্ব আছে না নাই? এই বন্ধুত্ব নতুন না নাকি পুরান? خدا اور محمد میں ازل ہی چہ پیار تھا، آج بھی ہے وہ، کل بھی رہے گا، کل بھی رہے گا۔ صلاۃ۔ মোহতারাম হাজিরিন, আঁর নবীর লই খোদার লই যে বন্ধুত্ব আছিল, ইয়ান নতুন বন্ধুত্ব নয়, ইয়ান অইলদে পুরাতন বন্ধুত্ব। আঁর নবী যেত্তে হানের, খোদাত্তুন কুদরতর আন্দাজ জ্বলি উইট্টে। জিবরিলরে ডাইক্কে, ও জিবরিল, যা যা, আঁর নবীর হাছে কোরআন শরীফর আয়াত আছে, يا أيها المزمل قم الليل إلا قليلا। এ চাদর গদি গুনাহগার উম্মতর হতা স্মরণ গরি হাইন্দা লাইগ্যো দে নবী, অনত্তুন সারা রাইত উম্মতল্লাই হাঁদা ন ফরিবো। রাইতর অল্প অংশ যদি অনে চেতন তাই উম্মতল্লাই হাঁদন, আঁই আল্লাহ হালিয়া কিয়ামতর ময়দানত অনর উম্মতর গুনাহ মাফ গরি আঁই খোদায় জান্নাত দিয়ুম। জোরে হন সুবহানাল্লাহ। আরেক্কানা জোরে হন। ইয়ান সুসংবাদ দিয়ে দে হনে? হার মাধ্যমে? জিবরিলর মাধ্যমে। মেরাজর রাতিয়া আঁর খোদায় হদ্দে, হাবিব, অনর উম্মতরে মাফ গইজ্জুম দে ইয়ান অনে জিবরিলর মাধ্যমে হুইন্নন দে। আইয়ো না এক্কানা মেরাজর রাতিয়া। আঁই খোদার কুদরতির জবানত্তুন অনর উম্মতরে মাফ গইজ্জুম দে ইয়ান অনে নবী হুনি যন। আরেক্কানা জোরে হন। মালিকর হতা আর মধ্যস্থতার হতা বেশ কম আছে না? বেশ কম আছে না? এই আঁর খোদার লই নবীর লই সরাসরি চুক্তি ইয়ান সম্পাদন অইবার লাই 3 নম্বরত খোদায় আঁর নবীরে মেরাজ গরাইয়ে। জোরে হন সুবহানাল্লাহ। এহন হইয়ে হান? হতা মনত রাইক্কে নি? 1 নম্বরত আঁরার গার্ডিয়ান হন? তো হদাল। আঁরার গার্ডিয়ান হন? নবী। আল্লাহ খালেক দে। আল্লাহ আঁরারে বানাইয়্যে। আল্লাহ আঁরারে বানাইয়্যে। কিন্তু আঁরারে বানাইলো খোদা। দুনিয়াত আঁরার গার্ডিয়ান হন? নবী। হতা বুঝতে হষ্ট অর মনে অয় অনরার। এই গার্ডিয়ানরে আসল জিনিস দেহাইবাল্লাই খোদায় মেরাজ গরাইয়্যে। 2 নম্বরত আসমানর আরজু পূর্ণ গরিবাল্লাই আঁর খোদায় আঁর নবীরে কি গরাইয়্যে? 3 নম্বরত জিবরিলর মাধ্যমে মাফ গরিবো দে ইয়ান জিবরিলর মাধ্যমে হুইন্যে। আঁর নবী মেরাজর রাতিয়া ইয়ান সরাসরি খোদার জবানত্তুন আবার ইয়ানরে আল্লাহর কুদরতির জবানত্তুন ইয়ান আঁর নবী নিশ্চিত সিকিউরিটি লইয়্যে। জোরে হন সুবহানাল্লাহ। এহন এই উদ্দেশ্য। 4 নম্বর। হতা খুব খিয়াল গরিবেন। 4 নম্বর। আদম আলাইহিস সালামরে যেত্তে বানাইতে হয়, আল্লায় ফেরেশতা অলত্তুন ফুছার গইজ্জিল না? ন মাতর দে। ফেরেশতা অলে বানাইতে হইয়্যে দে না ন বানাইতে হইয়্যে দে? ফেরেশতা অলে হইয়্যে দে, أتجعل فيها من يفسد ويسفك الدماء ونحن نسبح بحمدك ونقدس لك। قال, আল্লাহ, তুঁই জমিনত কি এন জাতি বানাইবা না, যুন উগ্গুয়ার লই উগ্গুয়া কি গরিবো? ন মাতর দে। ইয়ান অনরা ন, আঁরা বাঁশখাইল্যা অলে গরি বেশি। আঁর মনে অর দে, ফেরেশতা অলে এই যুক্তি আঁরা বাঁশখাইল্যা অলরে লইয়েরে দিয়ে মানে। হারন আঁরাত্তুন ভাতর হতা ফরিলেও ইবা ন ফরে। আল্লায় এনে ইয়া হইয়্যে, আল্লায় এ মারামারি দেশত্তুন তুলি দঅ। আরেক্কানা জোরে হন। আরো জোরে হন। আরো জোরে হন। কিন্তু এক্কান মসলা হই। মিছা হতা হঅন জায়েজ আছে না? ন মাতর দে। মিছা হতা হঅন জায়েজ? কিন্তু তিন জাগার মাঝে মিছা হতা হনান জায়েজ। হ জাগাত? ন মাতর দে। আঁই অবা হতা মাইকত হইতে ন। অনরার ফুটিয়ে তো বড় বড় আলেম আছে, আঁই জানি বাজি। কিন্তু তো তরহারি নেই। আঁর গাড়িত্তু লামি দুগ্গা হদে হুজুর ইবা দর দিয়ে দে না। তা মনে মনে চিন্তা গরি দে, আঁরে কি এডে মেরে হেঁটে অইন্যে না। চলা দুনিয়া। কেন জিকির গরো, হাসবি রব্বি জাল্লাল্লাহ মা নূর মুহাম্মদ সাল্লাল্লাহ। হাসবি রব্বি জাল্লাল্লাহ, মা ফি কলবি গায়রুল্লাহ। লা ইলাহা ইল্লাল্লাহ। جس نے امت کے لیے رو کے گزاری راتیں، وہی محبوب خدا، تھا مجھے ملامت، حسبی ربی۔ لا إله إلا الله، لا إله إلا الله. نور حق جلوہ نما تھا، مجھے معلوم نہ تھا، شکل انساں میں چھپا تھا، مجھے معلوم نہ تھا، حسبی ربی۔ نور محمد۔ হ জাগাত মিছা হতা হইয়ে দে জায়েজ? হতান হই দি বিষয়র বাদ দিব। আঁই সভাপতি সাব হুজুরত্তু অনুমতি লইছি। সহিহ বুখারীত আইস্যে হাদিস। আঁর নবী ফরমান, قال النبي، বেয়াগ্গুন বড় গরি সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, لا يحل الكذب إلا في ثلاث. নবী ফরমান, এ আঁর গুনাহগার উম্মত, পৃথিবীর জমিনত এন তিন্নান জায়গা আছে, যে তিন্নান জায়গা ছাড়া মিছা হতা হনান জায়েজ নাই। জোরে হন, নাউজুবিল্লাহ। হন জাগা? এর ভিতর 1 নম্বর নবী ফরমাত, كذب الرجل امرأته ليرضيها. বউত মাইয়াফুয়া জামাইর অবস্থা ন বুঝে দে আছে না? ন মাতর দে। এন্ডিল্লা বউত মাইয়াফুয়া নাই? আছে তো, অনরার ফুটিয়ান ন থাইলে বারো বাঁশখালীত আছে। মনে গরন এক রমজানত বউ জামাইরে হল দিয়ে, এই বছর আঁরে শাড়ি দিয়া ফরিবো দে 10,000 টিক্কা। নইলে ফিনতাম ন। এহন ইতে যেদিন রোজার বাজার গইত্তো যাইবো, ইদুর লরি সরি টিঁয়া আছে তো ফকেটত 7,000। কিন্তু বউ কন্ডিশন দিয়ে তো 5000। এহন ইতাত্তুন বেয়াগ্গুনর লাই কিনিবার লাই টিঁয়া আছে তো 5000। 7,000। সদরগিয়া দোয়ানত চেয়ারা হালা গরি গিয়ে বইস্যে। সদরে হদে, কি ও ভাই? তোর চেয়ারা এন্ডিল্লা কা, তোর ভিতরে তিল্লে চুরি গরি ফান কা? হালা গরি বইস্যে, তো ভাই ন হয়। তো ভাবি যে হল দিয়ে, কি? শাড়ি 5000 টিক্কা লাইবো হই। 10,000। এহন ভাই আঁত্তুন ফোয়া আছে তো, আঁই আছি। বউ আছে, আঁর মা আছে। বেগ্গুনর লাই মিলি টিঁয়া আছে তো 5000। কিন্তু বউ হল দিয়ে দে হাইল্লা কা 5000। এই টিঁয়া হডে ফাইয়ুম চিন্তা গরি। সদর কি হদে, চিন্তা ন গরিস, হামাই গরি দি। শাড়ি আল্লাহর রসুল গরি 2200 টিঁয়ার ধরে 10-12 আন লামাই। তুই এত্ত এক্কা সই গর। এক্কা সই গর। তো এহন হর মূল্য লেহা তাই না? মাতো না বা। তাই না? ইতে ফুছার গরের দে, ভাই, হঅর ইয়ানর দাম হদুন? বেশি ন, 1950। দিল। হদুন 1950 টিঁয়া নিলে তো আঁর হোয়াল বেড়া, আঁর মুখ বেড়া মেলা মারিবো। তত কিল্লাই চিন্তা গরা ফরে? লেবেল যিয়ান আছে ইয়ান তুলি লাগাই দিয়ে এক্কান 12,000 টিঁয়া। 2000 ন। গোড়া হাইল্যা গাই 8500। 8500 দিয়ে বাকি লাগাই। হদে এবার আরগিন চইস গরি, আরগিন তারগিন লই, বাজার সাজার গরি, আর সেবাই চিনি কিনি এবার ফকেটত মাল আছে। যেত্তে বনতলা ফর উইট্টে ফান ডোয়াল গাইয়ের ঘরত আইয়ের। বউত সময় দি বই রইবো। কারণ উন তো এই জমানার মাইয়াফোয়া বাংলাদেশি। ফর বাফ হঅর লইয়ো না, হদুন দি লইয়ো, এডি সাহাব। রেট? ওই শোনা মাত্র রেট, রেট লেহা আছে, তুই যা। এহন বউ মনে গরো মিস্টার বহলমের ডইল্যা বউত হদুন আছে না নাই? বাংলা ফরিলে হনো ডইল্যা চিবি ধরি ফরিত ফারে। কিন্তু অধিকাংশ হঅরত্তে লেহা থাকে ইংরেজি। ফারাত উগ্গো লেহাফরা গরি ইবারে নিয়ে। ও বইন, তোর বদ্দা হঅর ইয়ান হদুন দি লইয়ে চাই। ও মা, আঁর বদ্দা তো তোঁয়ারে বউত বেশি দিতে দেন, হয় কি? হঅর ইয়ানর মূল্য লেহা আছে তো 12,000। তো হম দিলেও কি আঁর 10,000 টিঁয়া তো হম দিতে কি না? টিউব তো এনে ফান দি ফুলে ফরে। বউ খুশি একবারে ফুলি এরে টাকি। হতা হাম তো হতা রাইক্যি। কিন্তু কম দিয়ে তো হইল 500 কম, 2000। কিন্তু লেবেল লাগাই তো হওয়া ঠিক কি? তো মা যদি এক্কান ঘট্টে না, ন ঘট্টে? আঁর নবী ফরমাদ্দে উম্মত, ইয়ানর কারণে হালি হাশরর ময়দানত আঁই নবী ঘোষণা গরি যাই, ইয়ানর কারণে হালি হাশরর ময়দানত তুই উম্মতত্তুন খোদারে জোয়াব দেয়া ন ফরিবো, জোরে হন সুবহানাল্লাহ। আর জাগা হোয়ান আছে? আর জাগা হোয়ান? আরকান ঈদ ওয়াল কিব্বু ফিল হারবি। যুদ্ধর মাঠত মুসলমানে কাফেরে যুদ্ধ বাইজ্জে। নবীয়ে ফরমাদ্দে কাফের অলরে দুর্বল গরিবাল্লাই যা হোয়া ফরে তা হঅ। কিন্তু ইনর কারণে হনো জোয়াব দিয়া নাই। 3 নম্বরত আঁর নবী ফরমাদ্দে, ওয়াল কিযবু, ওয়াল কিযবু লিইউসলিহা বাইনান নাস। দুইজন মানুষে হইজ্জা বাজে, ঝগড়া ছুড়াইবাল্লাই, ফসাদ ছুড়াইবাল্লাই যদি মইধ্যেদি মিথ্যা হতা হোয়া ফরে উম্মত হঅ, তারফর দুনো জনর ঝগড়া ফসাদ তান এক্কানা ছুড়াই দে, জোরে হন সুবহানাল্লাহ। ফসাদ ছুড়াইবাল্লাই মিছা হতা হন কি আছে? কিন্তু যেডে ফসাদ ছুড়াইবাল্লাই মিছা হতা হন জায়েজ দি, এহন তারা এই মিছা হতা হইয়েরে ফসাদ বাজাই দির। ঠিক না বেঠিক? অনরা এডে ন থাইলে ন থাইত ফারো, আঁরার বাঁশখালী। এন হদুন চুগলখুর আছে দে। ইতারা মাইনষর হতা হুনিবো, হইবো। মাঝদি কি বাজাই দিবো? তুন ভালা মানুষ না হারাপ মানুষ? আল্লাহ এই সমস্ত মানুষত্তুন আঁরারে বাঁচি থাইবার তৌফিক দঅ। আর এক্কানা জোরে হঅ না। আরো জোরে হঅ। গুসা অইয়ন নাকি? গুসা অইলে কেন মাঝদি ফরি গেল হইলেন। বউত বড় মারাত্মক। আইয়ো। ফেরেশতা অলে আঁরারে বানাইতে হইয়ে দে না ন বানাইতে হইয়ে দে? কি আঁরা মারামারি গরি? ফাড়াফাড়ি গরি? আল্লাহ ফেরেশতা অলরে জোয়াব দিয়ে দে, এই ফেরেশতা, ইন্নী আ'লামু মা লা তা'লামুন। আঁই খোদায় যিয়ান জানি, ইয়ান তোরা ন জানস। তোরা চাইয়স দে মারামারি উজু, ফাড়াফাড়ি উজু, কিলাকিলি উজু। কিন্তু আঁই খোদার উদ্দেশ্য এডে ন। আঁই মানব বানাইতাম হইয়ি দে শুধুমাত্র আঁর হাবিবর মিক্কা চাইয়েরে। জোরে হন, সুবহানাল্লাহ। আরেক্কানা জোরে হন। খোদার কুদরতর জবানত্তুন আঁর নবীর তারিফ হারা উইন্যে দে? অইছে না মাতন? ফেরেশতা অক্কলে যেদিনত্তুন আঁর নবীর তারিফ উইন্নে, আঁর নবীর প্রশংসা উইন্নে, ফেরেশতারা আল্লাহর কাছে ফরিয়াদ গরের, আল্লাহ, যে নবীর মিক্কা চাইয়্যে নাই, তুই আদম জাতিরে বানাইয়্যোস, যে নবীর মিক্কা চাইয়েরে কুল কায়নাত সাজাইয়্যোস। আল্লাহ, এই নবী ইবারে এক্কানা আসমানত আনি, আঁরা ফেরেশতা অক্কলরে এক্কানা নবীর নুরানি চেহারা এক্কানা দেহা শোনা। জোরে হন সুবহানাল্লাহ। আরেক্কানা জোরে হন। 5 নম্বরত, ফেরেশতা অক্কলর আরজু পূর্ণ গরিবার লাই আঁর নবীরে খোদায় কি গরাইয়্যে? আঁর নবীরে কি গরাইয়্যে দে? 39 কেনে তিয়া হোয়ান হইয়্যে দে? ন মাতর দে। হোয়ান হইয়্যে দে? আরো হোয়ান আছে? 34। আরো হত? 34। এগিন তো যেহেতু হুজুর আইবো, এক্কানা গরি মেরাজত্তুন আলোচনা গরি। আহা। মেরাজর রাতিয়া, রজবর 26 তারিখ দিবাগত, 27 তারিখর রাতিয়া আল্লায় আরশ কুরসিরে সাজাইয়্যে। দোজখর দরজা বন্ধ গরি। দোজখর দরজা বন্ধ গরি। আল্লায় সৈয়দনা জিবরিলরে ডাইক্কে, "ও জিবরিল, আঁর নবী আঁই, আঁর নবীরে আঁই জমিনত ফাটাইয়্যি দি বউত দিন। আজ ইয়াঁত্তুন কুদরতির অন্তর জ্বলের। হারে চাইবাল্লাই? অইছে না মাতন? হারে চাইবাল্লাই? আল্লায় এই নবীরে আঁরারে ঘুমে চেতনে জীবনে একবার অইলে দেহক।" আরেক্কানা জোরে হন আমিন। আরো জোরে হন। দুনিয়াত যত নেয়ামত আছে, এর ভিতরে আঁর নবীর নুরানি চেহারা চোয়াত্তুন বারা বড় নেয়ামত আর কিছু, আর কিছু নাই। নবীর নুরানি চেহারা যারা বেশি চায়, ইতারা বেশি দামি। কিন্তু বিষয়র বাদ দি দুইয়র আবার হওয়া। মাস চলের দে ইবা রজব। এই মাসর আগর মাস কি? কি শাবান? এই মাসর আগর মাস? জমাদিউস উখরা বা জমাদিউস সানি। এই জমাদিউস সানির 22 তারিখ সিদ্দিক আকবর রাদিয়াল্লাহু তাআলা আনহু দুনিয়াত্তুন কি? ওফাত। সিদ্দিক আকবর যিবা হইলাম, ইবা নবী অলর ফরদি যত মানুষ অল দুনিয়াত আইবো মুসলমান, ইতারার ভিতরে ইবার নম্বর হত? ন মাতর দে। নম্বর হত? তুই ইবা এক নম্বরত কে গেল? এবাদত কি বেশি গইজ্জে না? না। পিছনে এক্কান হারন আছে। আঁই যেন অনরে ওয়াজ গইত্তাম বসি, আঁর নবী একদিন সাহাবা লইয়েরে বইস্যে। বইয়েরে নবী দিয়ে ডাক, এ আঁর সাহাবা, আঁই নবী দুনিয়াত তিন্নান জিনিস বেশি মহব্বত গরি। জোরে হন সুবহানাল্লাহ। হন জিনিস? সাহাবায়ে কেরাম আরজ গরের, নবী ইয়ান কি কি? আঁর নবী ফরমাদ্দে, এক নম্বরত আত-তিব, সুগন্ধি জাতীয় জিনিস, আতর জাতীয় জিনিস, খুশবু জাতীয় জিনিস, আঁই নবী এক নম্বরত হক্কল কিছুত্তুন বারা বেশি মহব্বত গরি। জোরে হন সুবহানাল্লাহ। তাহলে মাথার টুপি ইবা হার সুন্নত? মুখর দাড়ি? উজু বানাইবার আগে দে মিসওয়াক গরো। এগিন হার সুন্নত? এগিন দে নবীর সুন্নত, আতর ব্যবহার গরো। ইয়ান হার সুন্নত? আল্লায় আঁরারে ফালন গরিবার তৌফিক দোক। আর এক্কানা জোরে। 2 নম্বরত ওয়ান-নিসা। এ আঁর সাহাবা, আঁর যে সমস্ত উম্মতর মহিলা অলর ভিতর যারার চরিত্র ফাতেমার মতো অইবো আঁর মাইয়া, যারার চরিত্র খদিজাতুল কুবরার মতো নেককার অইবো, 2 নম্বরত আঁই ওই সমস্ত মহিলা অলরে বেশি মহব্বত গরি। জোরে হন সুবহানাল্লাহ। ইখওয়ানি, ন মাতর দে। 3 নম্বরত, وجعلت قرة عيني في الصلاة। 3 নম্বরত আঁই নবী যেত্তে দেখি আঁর উম্মত অলে নামাজ ফরের, তহন আঁই নবীর দুনুয়া নুরানি চোখ ঠান্ডা অই যাগই। জোরে হন সুবহানাল্লাহ। ইখওয়ানি, 1 নম্বরত আতর, 2 নম্বরত নেককার মহিলা, 3 নম্বরত নামাজ। আল্লাহ আঁরারে তিনুয়ান ফালন গরিবার তৌফিক দোক। আর এক্কানা জোরে হন না, আরো জোরে হন। সিদ্দিক আকবর উডি থিয়াই হদ্দে, রসুল, আঁইও তিন্নান জিনিস মহব্বত গরি। আঁইও হোয়ান? ন মাতর দে। আঁইও হোয়ান? তিন্নান জিনিস। আঁর নবী প্রশ্ন গরের, এ সিদ্দিক, তুঁই তিন্নান জিনিস মহব্বত গরো, কি কি? সিদ্দিক আকবর ফরমাদ্দে, الأول النظر إلى وجه رسول الله صلى الله تعالى عليه وسلم। নবী, আঁর 1 নম্বরর মহব্বতর জিনিস, আঁরে যে আল্লাহ দুয়া চোখ দিয়ে, আঁই সিদ্দিকর মনে চাদে, এই দুনুয়া চোখ দিয়ে 24 ঘন্টা অনে নবীর নুরানি চেহারা চাইবার লাই। জোরে হন সুবহানাল্লাহ। আল্লাহ এই নবীরে জীবনে একবার অইলে দেহক। আর এক্কানা জোরে হন। 2 নম্বর, রসুল, আল্লাহ আঁরে যুন টিঁয়া দিয়ে, আঁত্তুন মনে হদ্দে আঁর টিঁয়াউন অনর মহব্বতত খরচ গরিবার লাই। জিনিস হোয়ানি? 3 নম্বর, নবী রে, আঁই সিদ্দিকরে আল্লাহ যেদুক্কুন মহিলা দিয়ে, আঁই আবু বকর সিদ্দিকর মনে চাদে, এত্তুন উগ্গা মাইয়া অনে নবীরে বিবাহ দিবার লাই। জোরে হন সুবহানাল্লাহ। চাইয়ুম দে অনরে, খরচ গইজ্জুম দে অনর লাই, মাইয়াফুয়া দিয়ুম দে, তিনুয়ান হার লাই? পয়সা নামাজ। তিনুয়ান হার লাই? তিনুয়ান নবীরে দিয়ে দে এতাল্লাই। সিদ্দিক আকবরর মর্যাদা হ নম্বরত উইট্টে? হ নম্বরত উইট্টে? আল্লাহ এতাল্লাই আঁরারেও আঁরার জীবনর সমস্ত কিছু নবীরে দান গরিবার তৌফিক দোক। আর এক্কানা জোরে হন। সিদ্দিক আকবর নবীর নুরানি চেহারা বেশি চাইয়ে দে, মর্যাদা, মর্যাদা বেশি। হদ্দুর অইয়ে হইত ফারন নি, কিতাবত আইস্যে দে। আঁর নবীর উগ্গা সাহাবী মহিলা, এদ্দিন রাতিয়া ঘুম গিয়ে। সালাতুন چلاتے ہیں میرے دل کو تمام، نام لیتے ہیں تمہارا یا نبی۔ সালাতুন হতান বিষয়র বারে যে এক্কানা শেষ গরি, খিয়াল গরন, ইক্কানো চাইয়ন না এক্কানা। আঁর নবীর উগ্গা মহিলা সাহাবী এদ্দিন রাতিয়া ঘুম গিয়ে। স্বপ্নত দেহেদ্দে হঠাৎ বাতাসে ইবার মাথার হঅরগান ফেলাই দিয়ে। বহু চেষ্টা গইজ্জে, কিন্তু মাথাত হঅর তুলি ন ফারে। এত্তের মহিলা অলে, মা অলে, মাথাত হঅর দিতো না? অনরারে দিয়ে না? এহনকা? এহন আছে না? মাথাও না। এহন মাথাতও নাই, গলাতও নাই, ফেডতও নাই, ফিডতও নাই। আর হতদিন ফরে নাকি ফিঁদনত্তুন যাগই আল্লাহ জানে। আল্লাহ মা অলরে মাথাত হঅর দিবার তৌফিক দোক। হামোহাই দিলেও দে দে, উঁডর সুডুন্নান ইন্দি তুপ্পা উগ্গা বাঁধি দিবার। ঠিক না বেঠিক? কিন্তু এত্তিয়ার মহিলা অইলে কি হঅর দিত? মহিলা ইবা দেহেদ্দে স্বর্ণ, বাতাসে ইবার কি ফেলাই দিয়ে? মাথার হঅর। বহুত চেষ্টা গইজ্জে, কিন্তু তোলন না সম্ভব। মুসলমান, ঘুম ভাঙি গিয়ে, সারা রাইতর ঘুম নাই। ফজরর আজান দিয়ে, ফজরর নামাজ ফরি মহিলা ইবা নবীর হাছে গিয়ে। যাইয়েরে প্রশ্ন গরের, রসুল, আঁই বিগত রাইত ঘুম গেইয়ি দে, স্বপ্ন দেহি দে বাতাস আঁর মাথার হঅর ফেলাই দিয়ে। বহু চেষ্টা গইজ্জি, মাথাত হঅর দি ন ফারি। নবী, আল্লাহ স্বপ্নর ভিতরে আঁরে কি দেখাইয়ে, এই জিনিস মেহেরবানি গরি আঁরে এক্কানা ভাঙি হন, জোরে হন সুবহানাল্লাহ। আঁর নবী হদ্দে, অ মা, তোঁয়ার স্বামী হডে? হদ্দে, হুজুর, আঁর স্বামী তো বিদেশত। আঁর নবী হদ্দে, অ মা, তুঁই সবর গরো গই, তোঁয়ার স্বামী বিদেশত মারা গিয়ে। স্বামী কেন অইয়ে দে? জোরে হন, ইন্না লিল্লাহি। মহিলা ইবা উনি চেয়ারান হালা গরি রসুলর দরবারত্তুন আইয়ে। আস্তে আস্তে হদ্দুর আইস্যে, হদ্দে সিদ্দিকে আকবর। লত সালাম গইজ্জে। ও সিদ্দিক, অনে হডে যাইতা লাইগ্গন দে? আবু বকর সিদ্দিক হদ্দে, হডে যাইয়ুম? আঁত্তু তো যাইবার লাই জাগা আছে দে এক্কান। জাগা হন আছে দে? ইয়ান হার দরবার? ریاضت نہ مانگے تیری گلی میں آنے جانے کا، تو سفر میں تیری رہنا عبادت اس کو کہتے ہیں۔ صلاۃ یا আঁত্তু জাগা আছে তো হন। কেন আঁই আঁর নবীর দরবার যাই। হুজুর, অনত্তু এক্কান মসলা ফুছার গইত্তে গেইয়ুম না, আরে গরো না। হুজুর, গত রাতি আঁই ঘুম গেইয়ি দে, স্বপ্নত দেহি দে, হঠাৎ বাতাস আইয়েরে আঁর মাথার হঅর কি গরি দিয়ে? কিন্তু বহু চেষ্টা গইজ্জি, মাথার হঅর তুলি ন ফারি। আসলে স্বপ্ন ইয়ানর ব্যাখ্যা ইয়ার আগদি রসুলত্তু জাইন্নে না? ইয়ান কি সিদ্দিক আকবরর হঅর না? ন হঅর। কে, মহিলারত্তুন বুদ্ধি বেশি না হম? মাতো না। বেশি না হম? অনরারে এডে হইতো না, হইন্নে রে, আঁরার এডে ইয়ান মুরব্বি অলে হইতো, আঁরা ছোড হাল অইতো। ফুরুষর 22 ফাঁ, মহিলা, আঁর মনে অইলদে কি 23, 23-অত্তুন আরো বহুত বেশি। কি 46, তিন 23-এ 63 গিয়ে গই এহন। বহুত মহিলায় জামাইরে বুদ্ধি দি, ভাই ছাড়াইয়্যে, বইন ছাড়াইয়্যে, চাচা ছাড়াইয়্যে, জেঠা ছাড়াইয়্যে, বউত দিনে ভিডা উদ্দা ছাড়াই, ওর ভিডা তুলি ফিতল গরি দেওয়া আছে না নাই? বুদ্ধি বেশি না কম? আল্লাহ আঁরারে মহিলার কুবুদ্ধিত্তুন বাঁচিবার তৌফিক দঅ। আধা ফরি গেলাম তো সইদি। আতে কি এত গলি লেগে? আইয়ো। সিদ্দিক আকবর হদ্দে, মা, তোঁয়ার স্বামী হডে? কে, সিদ্দিক আকবর স্বপ্নর ব্যাখ্যা জানে না? সিদ্দিক ন না? হুজুর, আঁর স্বামী তো বিদেশত। সিদ্দিক আকবর চিন্তা গরের, স্বামী যদি মারা গিয়ে, ইয়ান যদি হইলে, মহিলা ইবা হু হু গরিয়েরে হাঁদিবো। তহন সিদ্দিক আকবর দিয়ে ডাক, মারে তুই চিন্তা ন গইজ্জো, ঘরত যো গই। আঁই সিদ্দিকে হইদ্দি, ইনশাআল্লাহ, আজিয়া সূর্য ডুবনর ফর তোঁয়ার স্বামী বিদেশত্তুন তোঁয়ার ঘরত চলি আইবো। জোরে হন সুবহানাল্লাহ। তোঁয়ার স্বামী হত্তুন আইবো? খোদা ইয়ান দেখাইয়্যে। মহিলা উনি যারগই, যাতে যাতে হদ্দুর যাই, আসমানত চেয়ারা তুলি। ঘটনা ইয়ান নকল গরেদ্দে সিফাতুস সফওয়াত আল্লামা ইবনুল জুজি। কিতাব তালি খুলিয়েরে চঅন। চেয়ারা তুলি হদ্দে, খোদা, এতদিন ফরে না তোরে হলত ফাই দি। তোর নবীয়ে হইয়ে দে আঁর স্বামী কি গিয়ে? মারা গিয়ে। মরি গেলে ইতে তো হনো ঘরত আইন নিদিব। কিন্তু তোর নবীয়ে যিবারে বেশি মহব্বত গরে, যিবা তোর নবীর নুরানি চেহারারে বেশি চায়, ইবা হইয়ে দে আঁর স্বামী ঘরত আইবে, দেহা যাইবো আজি হাততালা হদ্দুর যায়। মুসলমান, সিদ্দিক আকবর ইয়ান হইয়েরে আঁর নবীর দরবারত গিয়ে, মুখে ইবা সুজা ঘরত গিয়ে, ঘরত 3.5 শেষ অইয়ে, সূর্য যাইতে ডুবি গিয়ে, মাগরিবর আজান দিয়ে। মহিলা ইবা মাগরিবর নামাজ ফরি, নামাজ ফরি পাকঘরত যাইয়েরে খানা তৈয়ার গরে। দেহা যাদ্দে সামনর দরজা লড়াচড়া গরের, জোরে হন সুবহানাল্লাহ। মহিলা ইবা ঘরর দরজা খুইল্যে, খুইল্যে তো দেহেদ্দে স্বামী বারত্তুন ভিতরে ঢুইক্যে। জোরে ন হইবা না সুবহানাল্লাহ? হন ঢুইক্যে দে? স্বামী। বউ সালাম দিল। কেত্তের মহিলা অলে জামাই বিদেশত্তুন আইলে, 2-4-10 দিন হনো মিক্কা থাইয়েরে আইলে, স্বামীরে সালাম গইত্তো না? গইত্তো না? এহনকা? অইছে না মাত্র? এহনকা? বুঝতে পারি, এহন তো বউত মহিলা এন বেয়াদব আছে দে। ঈদর দিনও জামাইরে সালাম ন গরে। না, ফটিয়ার ন, আঁরার বাঁশখালীর কথা কইদ্দে। বউত জনে আঁরারে হয়, হুজুর, আঁরার বউ অলে আঁরারে ঈদর দিনও সালাম ন গরে। তা কইদ্দে আর কেন গরিম, তোরে যেত্তে ন গরে, তুই ঠেঙত ধরি গরবি। আল্লায় ফনা দক, জোরে হন, আমিন। ও সালাম গরে, স্বামীত্তুন ফুছার, স্বামী অনে বিদেশত কেন আছিলেন? ও কি কেন? আঁই মরি গেলাম। মাইনষে আঁরে গোসল দিয়ে মঅতর হঅর ফরাই জানাজা ফরিবেল্লাই মাঠত নিয়ে। এদ্দুর আওয়াজ শুনেছি, আল্লাহর বান্দা, তুই সুয়াক্কার অইয়স, তুই মারা গিয়ে দে তোর বউরে আঁর নবী হই, এবং যিবায় নবীর নুরানি চেহারা আনোয়ার বেশি চায়, ইবায় তোর ঘরত যাইবো বুলি হই। সুতরাং সিদ্দিক আকবরর জুবানত যিয়ান কথা বাইর অইবো, ইয়ান আঁই আল্লাহ মিথ্যা যাইতো ন দিয়ুম, ইয়ান সত্য গরি দুনিয়ার মানুষরে দেখাইয়ুম। সুতরাং তুই এহন উডি ডাইরেক্ট সূর্য ডুবার ফর ফর ঘরত যাগই, জোরে হন সুবহানাল্লাহ। ইয়া হোসেন। জিন্দাবাদ। সিদ্দিক আকবরর দাম এত বাইরগে কা? এক্কান হারন, আঁর নবীর নুরানি চেহারা বেশি চাই। এ আল্লাহ জিবরিলরে ডাকি হদ্দে, জিবরিল, নবী ফাটাই দি বউত দিন। আজি আঁত্তুন কুদরতির অন্তর জ্বলের। হতা মনত আছে না? ন মাতর দে, আঁত্তুন কি জ্বলে? কুদরতির অন্তর জ্বলের। আঁর নবীর নুরানি চেহারা এক্কান চাইতো মনে হয়। আসলে আল্লাহ চাইয়্যে তো। আর তাফসিরাতুল আহমদিয়ার ভিতরে ফাআওহা ইলা আবদিহি মা আওহা। এই আয়াতর তাফসিরত আইস্যে দে, আঁর নবীর লই খোদার লই মেরাজর রাতিয়া 90,000 হতা অইয়্যে। সুবহানাল্লাহ। আরেক্কানা জোরে হন। আরো জোরে হন না। হ হাজার হতা? 90,000 হতা। ও জিবরিল আই আরশে আজিমরে সাজাই, দোজখর দরজা বন্ধ গরি দিল। আঁর নবীরে এক্কানা দুলা বানাই লইয়া আইল। আবি দে না। আজিয়া আঁর নবী বিবি অলর রুমত ঘুম ন যা। আঁর নবী আজিয়া ঘুম যাদ্দে নবীর আফন দুদু বইন উম্মে হানি বিনতে আবি তালেবর ঘরত। জোরে হন না সুবহানাল্লাহ। ইত এক্কান বড় হেকমত আছে, সহিহ বুখারীত হাদিস। ইয়ান অইন্য দিন নবী বিবি অলর রুমত ঘুম যায়। কিন্তু যেদিন্নে খোদায় মেরাজ গরাইবো, এদিন্নে বিবি অলর রুমত, অইছে না মাতর, বিবি অলর রুমত কি ন যায়? ঘুম ন যায়। হারন আঁর নবীও জানে দে, এলমে গায়েবর মাধ্যমে আজিয়া রাতিয়া আঁর খোদায় আঁই নবীরে দুলা বানাই লামকানত নিয়ে যাইবো। আরেক্কানা জোরে হন। তো জিবরিল যাবি দে না? আঁর নবী আরাম গরের। তুই জিবরিল যাই, قبل قدميه। মারিজুন নবুয়তত আল্লাহ মুঈন কাশিফি আলাইহির রহমা ফরমাদ্দে, ও জিবরিল, আঁর নবীরে ঘুমত্তুন ন ডাকিবি। আগে তুই জিবরিল যাইয়েরে তোর ওঁঠ মোবারক দি আঁর নবীর নুরানি ফা মোবারকত চুম দিবি। আরেক্কানা জোরে হঅ না। হতা আঁর ন, আঁর অইলে ন মানিবি। বাংলাদেশত হুজুর আছে, ধরুন নয়, মোল্লা মুঈন কাশিফি। মারিজুন নবুয়ত কিতাবি বেলা হইয়ে দে আজিয়াত্তুন প্রায় 350 হইতে 400 বছর আগে। ও জিবরিল যাই, তুই চুম দিবি। চুম দি তোঁয়ার জিব্বা দি আঁর নবীর ফা মোবারক কিন এক্কা লেখিবি। তো আঁর নবী যদি নুরানি চেহারা আনোয়ার খুলিলি, তই তুঁই হইবা দে, ইয়া রাসূলুল্লাহ, إن الله يقرئك السلام وهو يقول। হাবিব, আল্লায় অনরে সালাম হইয়্যে, অনরে নিবার লাই আঁরে দি ফিরি, সুতরাং অনে এক্কানা উঢন, আঁই জিবরিলে অনরে দুলা বানাই লামকানর খোদার হাছে নিয়ে যাই। জোরে হন, সুবহানাল্লাহ। ইয়ার আগে দে আঁর নবীর লগে বোরাক নিয়ে যাইবো। কি নিয়ে যাইবো দে? বুঝছো না মাতর দে? গোডা মেরাজ তো বর্ণনা গরি নিয়ে গেল। টপকা টপকা দুই চাইরর হতা হইয়্যুম দে, যিন দাগ হাজত আইয়্যে। সালাতুন বারবার গরি উজু চাইতে অনরা খেয়াল গইত্তে লাইগ্গন দে কেন, হুজুর হম গরি বেলা ফেলাই নয়। আঁর ফরে দে আর হুজুর আছে তো। ইবারে 10:30টা টাইম দিই। তো বেচারা আই বোয়া গরার আইলে মন কষ্ট অয়। সালাতুন وقف أسرار علام الغیوب، برزخ بحرین مکان وجود۔ সালাতুন আহা। ও জিবরিল, ইয়ার আগে কি লইবে দে? বোরাক। তফসিরে রুহুল বয়ানর ভিতরে অইছে হতা। সৈয়দনা জিবরিল বেহেশতত গিয়ে। বেহেশতত যাইয়েরে দেহে দে 40,000 বোরাক সাজি গুজি বই রইয়ে। বেগ্গুনে আশা গরেদ্দে, আঁর নবী আজিয়া আঁই বোরাকর ফিডর উঅরে উডি লামকানর খোদার লাই মেরাজ গইত্তো যাইবো, জোরে হন সুবহানাল্লাহ। বোরাক উগ্গোত্তু উগ্গো সুন্দর। জিবরিল ইয়ান নিজে বড় মুসিবত। জিবরিলে হঅ দে, এহন আঁই বাহর গরি লইয়ুম, কেন আগে বোরাক বেগ্গুন চেক গরি চাই। তা খুব খেয়াল গইজ্জে। মুসলমান, আল্লামা ইসমাইল হক থানভী তফসিরে রুহুল বয়ানত ফরমার, সৈয়দনা জিবরিল 40,000 বোরাক বেগ্গুন চাইবাল্লাই বাইরে। দেহা যাদ্দে উগ্গো বোরাক সাজি ফারিয়েরে সুন্দর অই রই। আর উগ্গো বোরাক এক সাইডেদি থিয়াই থিয়াই চকুর ফানি ফেলাই ফেলাই হাঁদের। জোরে হন সুবহানাল্লাহ। আরেক্কানা জোরে হন। উগ্গুনা নাচে, ইবে হাঁদে। আল্লায় আঁরারে হাঁদিবার তৌফিক দঅক। আরেক্কানা জোরে হন। এহন তো মুসলমানত্তুন হাঁদানি নেই। আসানি? আসানি? যেতদিন মুসলমানে হাঁইন্দিল, খোদারে ডরাই, এতদিন মুসলমানর সম্মান আছিল। যেদিন্নেত্তুন মুসলমানে হাঁদানি ছাড়ি দিয়ে, এদিন্নেত্তুন অইতে মুসলমানর হোয়ালত লাথি শুরু। আল্লায় আঁরারে খোদারে ডরাই হাঁদিবার তৌফিক দঅক। কিন্তু বিষয়র বাদে যে আরো দুইয়র হতা হই, আঁই অনুমতি চাই। যেহেতু ইয়ান রজব, এরফরে শাবান, এরফরে কি? রমজান। দুইয়র হতা হঅন দরকার আছে। চকুর ফানি হত্তর দামি হইতে পারে। আঁর নবী হালি হাশরর ময়দানত ফঅরত্তুন মাছ তুলিলে যেন আছাড় হার। আঁর নবী আঁরার লাই আছাড় হাইয়ে। ঠিক না বেঠিক? ন মাতর দে। মুহতারাম হাজিরিন, হুজ্জাতুল ইসলাম ইমাম গজালি ফরমাদ্দে, নবী যেত্তে এভাবে আছাড় হাইবো, সাইয়্যিদুনা জিবরিল আলাইহিস সালাম আঁর নবীরে উগ্গা ফিয়ালা দিবো ফানির। রসুল, এই ফানির ফিয়ালা লন, এরফরে এক্কান হাম গরন। এত্তুন এক ফোঁড়া ফানি এক্কান দুজগত ফেলাইবা, এভাবে সাত ফোঁড়া ফানি লই সাতখান দুজগত যদি অনে ফেলাই দন দই, সাতখান দুজগ নিভি যাইবো। অবশেষে অনর উম্মত দুজগত্তুন বাইর গরি ফেলাইত ফারিবান। জোরে হন সুবহানাল্লাহ। এক ফোঁড়ায় দুজগ নিভাইবো দে হোয়ান? এক্কান। এক ফোঁড়ায় নিভাইবো দে হোয়ান? সাত ফোঁড়ায় সাতখান নিভি যাইবো রসুল। আঁর নবী তহন দিয়ে ডাক, "জিবরিল, ইন কিয়র ফানি দিতে লাইগ্যো দে?" মুসলমান, তহন জিবরিলে জোয়াব দিবো, রসুল, ইন কিয়র ফানি হইত ফারন না। গভীর রাতিয়া অনর উম্মত অলে তাহাজ্জুদর নামাজ ফরি, মাহে রমজানর সেহরি হাইবার আগে উইট্যে দে সময় তাহাজ্জুদর নামাজ ফরি, আল্লারে ডরাইয়েরে যে চোগর ফানি ফেলাইয়েরে হাইন্দে, ইতারার চোগর ফানি চোগত্তুন ফুয়াই যাইবার আগদি, আঁই জিবরিলে এগিন মুছিয়েনে ফিয়ালার ভিতরে ভরি রাখি। রসুল, ইতারার চোগর ফানি এত দামি, এক ফোঁড়া ফানি এক্কান দুজগ নিভাই ফেলাইবো। জোরে হন সুবহানাল্লাহ। আরেক্কানা জোরে হন। আল্লাহ আঁরারেও এন্ডিল্লা আল্লারে ডরাই হাঁদিবার তৌফিক দোক। আরো জোরে হন। যারা দুনিয়াত খোদারে ডরাই হাঁদে, ইতারা কবরত হাশরর মাঠত ন হাঁদিবো। যারা দুনিয়ার মাঝে বেশি হাসে, ইবা কবরত হাশরর মাঠত বেশি হাঁদিবো। এতল্লাই অনুরোধ গরি কিন্তু বাজিও, যেদ্দুর মাইকর আওয়াজ যা, মউতর হনো গ্যারান্টি নেই। হাঁদো বই। নবী ফরমাদ্দে হাঁদানি ন অইলে ফাতাবাকাউ। হাঁদানির বান অইলে ধরো। আল্লাহ আঁরারে হাঁদিবার তৌফিক দোক। আরেক্কানা জোরে হন। কাল্লা জিকির গরন, আল্লাহ, আল্লাহ। ও আল্লাহ, আল্লাহ। 12 রবিউল আউয়াল খুব আয়া হে দুর্রে ইয়তীম, মাহে নবুয়ত মুহরে রিসালত সাহেবে খুলকে আযীম নবীজি। ও আল্লাহ, আল্লাহ। আল্লাহ আঁরারে হাঁদিবার তৌফিক দোক। সাথে বোরাক ইবা এক সাইডে বই বই হাঁদে। সাইয়েদনা জিবরিল বোরাকর ফাশে, অ বোরাক, বেহেস্তর মাঝে বেগ্গুনে ফালা, তুই হাঁদর কা? হুজুর, আঁই হাঁদির দি, আঁই চিন্তা গরি চাইলাম দে, আঁই বোরাকত্তুন বারা নিছুন আর হনো বোরাক এডে নাই। আঁই বেগ্গুনত্তুন বারা কি? নিরস, নিকৃষ্ট। ইতারা আশা গরেদ্দে নবীরে ফিডত লইবো। তো হুজুর, আঁর মতো নিকৃষ্ট বোরাক নবী ফাইয়্যেন দে কি আশা? তুই নিজর গায়ে নিজে মনর এই যাতনায় চোগর ফানি ফেলাই হাঁদিলা। জোরে হন না সুবহানাল্লাহ। নিজরে নিজে শ্রেষ্ঠ বুঝদ্দে না নিকৃষ্ট বুঝদ্দে? তহন জিবরিল চিন্তাত ফরি গিয়ে, অবু, আঁর নবীরে খোদায়ে কুল কায়নাত বেগ্গিন নবীর আতত গছাই দিয়ে। ঠিক না বেঠিক? মাতো না। আঁর নবী এতিক্কিন ক্ষমতার মালিক অনর ফরেও নবী নিজরে নিজে হনোদিন শ্রেষ্ঠ শ্রেষ্ঠ ন ভাবে। অবু, এই বোরাক ইবার লয় আঁর নবীর নুরানি অভ্যাসর লইতে মিল আছে। সুতরাং এই বোরাক ইবা ছাড়া আঁর নবীর লাই আর হনো সওয়ারি নয়। সুবহানাল্লাহ। ইয়ে তো এক্কান বড় শিক্ষা। সালাতুন খাইর, আর হতা এই 2-3 মিনিটর ভিতর শেষ। খুব খেয়াল গরি। জিবরিলে চিন্তা গরেদ্দে, কুল কায়নাতর চাবিকাঠি খোদা আঁর নবীর নবুয়তর আতত দিয়ে। এরফরে নবী সরস মনে গইত্যে দে, নিরস মনে গইত্যে দে? ইতা এক্কান বড় শিক্ষা। অবু, ইবার স্বভাবর লয় আঁর নবীর স্বভাবর লয় কি আছে? মিল আছে। তইলে মেরাজর শিক্ষাত্তুন এক্কান শিক্ষা অইয়ে দে, নিজরে নিজে শ্রেষ্ঠ বুঝন না নিকৃষ্ট বুঝন? আল্লায় আঁরারে নিকৃষ্ট বুঝিবার তৌফিক দঅক। আর এক্কানা জোরে হঅ। করিমের ভিতর আল্লামা শেখ সাদী বউত বড় এক্কান হতা হইয়ে। আল্লামা শেখ সাদী ফরমাদ্দে, دل اگر تواضع کنی اختیار، شود خلق دنیا ترا دوست بسیار। হদ্দে তুঁই নিজরে নিজে যেত্তে নিকৃষ্ট ভাবি নিচু অই যাইত ফারিবা, গোডা সৃষ্টি জগৎ তোর বন্ধু অই যাইবো। গোডা সৃষ্টি নয়, কিতাব খুলিলে দেহা যাদ্দে, লামকানর খোদা ফইয্যন্ত বন্দা ইবার বন্ধু বনি যাইবো। জোরে হন সুবহানাল্লাহ। ইলাহি রফাহুল্লাহ। তাওয়াজু ইয়ান আল্লাহরে রাজি গরিবার লাই। খেয়াল গরো। জিবরিলে হদ্দে, বোরাক, তোত্তুন দুইয়ান বৈশিষ্ট্য অয়। এক্কান অইয়ে দে, নিজরে নিজে নিকৃষ্ট বুইজ্জস, আরেক্কান অইয়ে দে তুই আঁর নবীর প্রেমে চোগর ফানি ফেলস। আরেক্কানা জোরে হন। সুন্নি অলত্তুন বেশ কিছু নাই। আঁরার বউত কিয়ে হয়, ও তোঁয়ারাত্তু আমল আছে না? আছে দে ভাই, আমল হত্তুন? আমল তো বিন তোরাত্তু। কিন্তু বউত হদুন নাই নি? বুঝো না, আমাদের তো। ইতারা মনে গরে দে ইতারাত্তু আমল আছে, আঁরাত্তু কিছু নাই। আমল আবার আঁরাও গরি। মিসওয়াক দেহাইয়েরে আবার বুঝাই ফেলাই দে। মিসওয়াক কথা তো ফকেটত ন রাকে। মিসওয়াক ফকেটত রাকে। কারণ আঁরা মিসওয়াক গরি কিন্তু হত্তে, যেত্তে গরা ফরে এত্তে। ইতারাত্তু তো বিয়ারাম এক্কান হারাপ আছে। ইস্তিঞ্জা ঢিলা ধরিয়েরে ইবে গালত দিয়েরে দুঁরে। আর মিসওয়াক লদে এত। অথচ ফতোয়ায়ে শামীত আইস্যে দে, মিসওয়াক গইত্তে ফারিবো দে হাইন্না উলফান, লম্বা গইত্তে ফারিবো দে এদ্দুর, এদ্দুর। তে আর হদুনে দেই দে মাঝে মাঝে, এত। ম্যালেরিয়া গাছর ঠুঁডি লইয়ে ফা। এক্কে এক্কে দুঁরে। মিসওয়াক আনিলে আরো গরি, মিসওয়াক ন গরিলে নাই, রসুলর সুন্নত। মোল্লা আলী কারি ফরমাদ্দে মিসওয়াকত 100খান ফায়দা আছে। এডে এক্কান ফায়দা অইয়ে দে যিবে মিসওয়াক গরিবো সদা সর্বদা, ইবে দুনিয়াত্তুন কলমা লইয়েরে কবরত যাইবো। রসুলর সুন্নত ন গরিয়ুম কেনে? ফালন গরি আঁরা। আরো হইতো, আঁরাত্তু কিছু নাই আমল। কারণ আমল গরি দিন তো বেমবে যাবে। কিন্তু এক্কান জিনিস আছে, আঁর নবীর প্রেমর আগুন অন্তরত আছে। ঠিক না বেঠিক? জিবরিলে হদ্দে, বুরাক, তোত্তুন 1 নম্বর নম্রতা আছে, 2 নম্বরত আঁর নবীর এশক আছে। এতল্লাই আজিয়া মেরাজর রাতিয়া সৈয়দুল মুরসালিনরে সওয়ার গরিবাল্লাই আঁই জিবরিল তোরে নির্বাচন গইল্লাম। তইলে মেরাজর হন কারণ হই? কিন্তু আছে হইয়ে দে হোয়ান? হইছে না মাত্র? হইয়ে দে হোয়ান? পাঁচখান। বাজি, হতাত হষ্ট ন আনিবেন। আল্লাহ এক্কা দোয়া গরিব। পরিশেষে অনুরোধ গইজ্জুম, গাজী দ্বীনে মিল্লতর হতা কি হইয়ুম? এহন তো বেগ্গুন সুন্নি যা আছে, এরে আঁরা খুচরা না ফাইকারি? বেগ্গুন তো ফকেটর ধান্দাত। ঠিক না বেঠিক? মাতো না। ওয়াজ দন নইদ্দে, ওয়াজ ন লয় বাবা। কত সিলেট্টান হই যাইব। আরে 40,000 বিকি এসে ফাডা ফরিব দিয়ে। তো এই সঙ্গে নুহা দি আনা ফরিব। আইবার সময় তো আবার ফ্লাড লাইট জ্বলা ফরিব। শেরে বাংলা সাব হুজুর এডে আইস্যেন না ওয়াজো? অনরা এডে আইস্যেন না? মাতর দে। আঁরার বাঁশখালী। আঁই সাইজ্জুলা দে, আঁই যে মাদ্রাসাত ফরাই। আঁরা নঈমী লেহি দি, উবায়দুল নঈমী সরকারর ন। আঁই যে মাদ্রাসাত ফরাই, ইবা সদরুল আফাজেলর ফাঁচ ব্যাচর ছাত্র, আল্লামা শফিকুর রহমান নঈমী রহমতুল্লাহ। উন দুনিয়া বাসা অলি আছে। 1920 ইংরেজিত মাদ্রাসা যিয়ান তাঁই ফরাইয়ে। ইবার হারনে নঈমী লেহি। হুজুরে দরদি। হুজুরে দরদি। তো হুজুরে যেত্তে দরদি, শেরে বাংলা রহমতুল্লাহ আলাইহি ওয়াজ গরি। তো ইয়া তো এই লাইট উন আছে, উন আছে। এত আছে দে মেন্টন লাইট। এত কি আছিল? অনরার এডে আছিল নি? এহন ওয়াবি অলে আর কিছু ন ফায়, মেন্টন লাইট নিয়ে। তো শেরে বাংলা সাব হুজুর বলে স্টেজ, হুজুর যেত্তে হই, হতা নজির, ও শফিক, তোরা চিন্তা ন গরিস। আঁই মাইকত হইর মেন্টন লাইট আনি দে। নইলে যদি ন দস দে তোরে এক সপ্তাহ ভিতর খোদায় মেন্টন লাইট বানাইব। হ সপ্তাহর ভিতর? এক সপ্তাহর ভিতর তোরে খোদায় মেন্টন লাইট বানাইব। হতা হবার হই। হবার হই। এহন যে মানুষে মেন্টন লাইট চুরি গরি, ইবা সপ্তাহ ন যায়, ইবা পুলিশে মাথার চুল ঝরি, মুখর দাড়ি ঝরি, ডাইরেক্ট মেন্টন। শেষ অদি আই হুজুরত্তুন মাফ চাই আর হুজুর লাইট ফেরত দি। তো হুজুর তারা ওয়াজ গইত্তে আইস্যে। হনদিন আঁরে ইয়ান দিয়া ফরিব, এন গরা ফরিব, হইয়ে না? মাতো না, হইয়ে না? ন হঅ দে তল্লাই। গাজী দ্বীনে মিল্লতর হারনে এহনো সুন্নিয়ত বাংলাদেশত টিকি আছে। ফীর অলর ফীরগিরি ন থাইকতো। ফীর অলর কি ন থাইকতো? ফীরগিরি ন থাইকতো। আঁরা হইরি, কে সঞ্জয় শ্রীকোটর মুরিদা? সঞ্জয় শ্রীকোটরে বার্মার রেঙ্গুনত্তুন আইন্যে দে, ইবা গাজী দ্বীনে মিল্লত। সুতরাং যার অবদান সুন্নিয়ত যতদিন সুন্নিয়ত মানি নয়, নবীর আশেক যতদিন দুনিয়াত বাঁচি থাইবো, ততদিন শেরে বাংলা আলাইহির রহমান নাম ইয়ান বেগ্গুনর আগদি স্বর্ণ অক্ষরে লিখি দিতে থাইবো। আল্লাহ হুজুরর রফে দরজত দরো। আমিন। আর এক্কানা জোরে হন। আর জোরে হন। আল্লাহ শেরে বাংলা সাব হুজুরর মতো। আঁরার বাঁশখালী গিয়ে তো অনরা ফুটিয়ে গাড়ি টাড়ি তালে যাইতে। আঁরার বাঁশখালী হুজুর যাইতো সাম্পানত ঘুরি। গোটা রাইত দূর ঘুমাতে। হত মোনাজারা গইজ্জে। টিঁয়ার লাই নি? মাতো না। সুন্নিয়তর লাই। আল্লাহ এহনো সুন্নির আলেম হম নাই। যেগুন আছে বেগ্গুন যদি এক অয়, এহনো যদি এক অইয়েরে বেগ্গুন এখলাসর সাথে হাম গরে, আঁর মনে অদ্দে এক সপ্তাহর ভিতর সুন্নি ছাড়া বাংলাদেশত আর কিছু ন থাইবো। ইয়া তো এক ফীরর মুরিদানরে যদি আর ফীরর মুরিদানে দেখে, বিরিশ গরুর নান ফোঁসায়। ঠিক না বেঠিক? মাতো না। উগ্গো উগ্গো ফোঁসা, কিরুড়ে ফোঁসা অরগা। ইবা যেই দরবারর অইবো, সুন্নি অইলেও। আল্লাহ আঁরারে ইয়ান বাফি, শেরে বাংলার আদর্শ মোতাবেক বাকি হায়াত চলার তৌফিক দেউক। হুজুর ওয়াজ শুনিবেন, শেষ পর্যন্ত থাইবেন। যেহেতু আল্লাহ আল্লাহ বহুত দিন আগর পরিচয়। আঁই এর আগে তো চন্দনাইশ ফরি। ও যিয়েন দে এহন জুমা ফরাই, ইয়েন। কানামাদারি কাদেরিয়াত আঁই বহুত দিন ফরাই, 2 বছর 3 মাস ফরাই। তো বাজি অল, কথাবার্তার দ্বারা যদি বেয়াদবি মাফ গরি দিবেন। 1 নম্বরে চোগর ফানি ফেলাইবেন, 2 নম্বর, নিজরে নিজে নিকৃষ্ট বুঝিবো। চোগর ফানিয়ত্তে নিকৃষ্ট যদি বুঝন দয়, দাম বাড়ি যাইবো। আল্লাহ আঁরারে এই মেরাজর শিক্ষা শুনে শিক্ষা গ্রহণ গরি জীবন গঠন গরিবার তৌফিক দঅক। وما علينا إلا البلاغ. السلام عليكم ورحمة الله.